เว้าเรื่องผู้อื่นมันพาให้ผิดกัน เว้าเรื่องเจ้าของมันสิผิดไผครับ มื้อวานนี้มันร้อนเนาะ ร้อน ก็เลยเมื่อย เมื่อยอยากกินของหวาน คือสิมีแฮง เปิดตู้เย็นเห็นไข่ แนมไปข้างฝา เห็นแป้งมันสำปะหลัง บ้า ได้การแล้ว ก็เลยไปเอาตีไข่ ใส่กับแป้งมันสำปะหลัง ตีใส่กันกับคนได้ที่ เอาน้ำตาลมาใส่ พอเอาน้ำตาลมาใส่แล้วก็ตั้งกระทะทอดเลยครับ ทอด หยดลงไปทอด ทอดเหลืองกรอบ แล้วก็มาใส่ปากเลยครับ ชิมทันทีใส่ปาก เอ้า ห่ามัน มันคือเค็มเนาะ ป๊า มันเค็มได้จั่งใดวะน้ำตาล ก็เลยมาเบิ่งถุงน้ำตาลอีกเทื่อหนึ่ง ห่ามึงเอ้ย ถุงเกลือ ว่าเป็นน้ำตาล สมพอมันจะเค็มก็เว้าพื้นเจ้าของ มันบ่ผิดผู้ใดครับ เว้าพื้นเรื่องคนอื่นมันผิดกัน แต่เว้าเรื่องเจ้าของบ่ผิดใด มันผิดที่มันบ่ได้กินของหวาน มันได้กินของเค็มครับ